ไปวัด ไปกราบพ่อแม่ครูบาอาจารย์ เพิ่นให้รูปให้เหรียญให้วัตถุมงคล ก็ว่าเพิ่นเมตตา คันองค์ใดเพิ่นบ่มีให้ ก็ว่าเพิ่นบ่เมตตา ครูบาอาจารย์ที่เมตตาที่สุดสำหรับลูกศิษย์ลูกหา คือครูบาอาจารย์ที่เมตตาชี้ทางพ้นทุกข์ให้แก่ลูกศิษย์ ลูกศิษย์บ่มีศีล สอนให้ลูกศิษย์มีศีล บ่มีสติ สอนให้ลูกศิษย์มีสติ บ่มีปัญญา สอนให้ลูกศิษย์มีปัญญา ให้มีสตินำพาตนพ้นจากทุกข์กิเลสตัณหา มีสัญญาอารมณ์ รักโลภโกรธหลงที่ครอบงำจิตครอบงำใจ เมื่อประพฤติปฏิบัติตามคำเพิ่นแล้ว นั่นละ มันจั่งสิสัมผัสได้ ว่าครูบาอาจารย์ท่านเมตตาสูงสุดแล้ว